కృష్ణా జిల్లా అవనిగడ్డ మండలం వేకనూరులో బాంబు పేలిన సంఘటన జరిగింది. వేకనూరులో భారీ శబ్దంతో బాంబు పేలింది. తుంగల దిలీప్ అనే వ్యక్తి ఇంటి వద్ద ఈ బాంబు పేలింది. 6 కిలోమీటర్ల మేర పేలుడు శబ్దం వినిపించింది. అవనిగడ్డ పోలీసులు సంఘటనా స్థలానికి చేరుకున్నారు. పూర్తి వివరాలు తెలియాల్సి ఉంది. అదేంటి కరెంట్ పోయింది. ఇప్పుడే అందిన సమాచారం మేరకు ఇక్కడ ఎక్స్ప్లోజివ్ మెటీరియల్ బ్లాస్టింగ్ జరిగింది. దాని మీద దర్యాప్తు నిమిత్తం సీన్ ఆఫ్ అఫెన్స్కి రావడం జరిగింది. దర్యాప్తులో నిజాలు తేలిన తర్వాత ఫైండింగ్స్ అప్పుడు డీటెయిల్డ్గా చెప్తాం. మెటీరియల్ ఏమేమి మెటీరియల్ సార్? మెటీరియల్ ఏమనేది ఎక్స్పర్ట్స్ వస్తున్నారు, బీడీ టీం వస్తుంది, వాళ్ళు చూసిన తర్వాత వాళ్ళు చెప్తారు పొటాషియమా ఇంకేదైనా మిక్స్ అయి ఉందా అని.